তা কে হানি, হামরা জনতা ছোকরাটা তো হানি কে এই রকম লড়া হে কেন? মোর ছুয়া পুতু কান্তা উ ছুয়া পুতা কোনটা, উ তো কে কোনো করে নাই যে, উ আপন মাইকি ছুয়া পুতা মানে কাম বন করে, কি করে নাই করে, উকে কেলে আধা বাটে মারকে পেলাই দিব লাগে। কে হেকে যাই যে পুলিশ উটাও লাই নাই যে, 3 দিনকে ডেট খুঁজলো, 3 দিনে রই দিলেন মান, আজ আরো 3 দিনকে ডেট খুঁজে, কবে ফোন করতেই থাকে, হানিকে খিলুয়াড়ি এরকম খেলাতেই থাকে। হে পুলিশ কি রকম ভাবে যে হানিকে বাঙালি মানুষকে বা হানিকে কার্বি মানুষকে শোন শাসন দে। হে আজলে ওলাই নাই খেয়ে গেলে মার্ডার করা মানুষটাকে। হে ফোন নাই মাইরে না, সো ডাইরেক্ট হালাল করাল রকম মারবো লাগে নাকি? কি দোষী করে ছোকরাটা? কাকে ওকে জোর করে যায় নাকি কে করো? লোকে করো ঘরে কাকো রাখে যায় নাকি দর্শন করবো লাগে ছোকরাটাকে? কেলে মারবো লাগে? আজলে ওলাই নাই খেয়ে গেলে পুলিশে কি করে? আসামকে পুলিশ আজলে জলাক নাই পেরে ছোকরাটাকে হানিকে গাঁওকে? হে? মুরগি মারার কো মার দিলেন কি কারণে মারি? কো ছুয়া পুতা নাই খেয়ে নাকি? বাপ মাই নাই খেয়ে নাকি? ইনসাফ লাগে না হানিকে? আজলে ইনসাফ দেখ নাই পাই হে। পুলিশ হে, আসামকে পুলিশ কি দেখা হে? কি তামাশা করে হানিকে? এ রোজ ভুকে পিয়াসে যে হানিকে লিলিমাই করে আজলে ছোকরাটাকে ইনসাফ নাই দিলাই হে। কি করে হে পুলিশে? পুলিশকে কই দে হুঁশিয়ার রহক, নালে হুলস্থুল লাগাই দিবা হানি। হানিকে বাঙালি মানুষ আধা আধি আয়াই নাই খেয়ে। যদি আয়া খয়, তাহলে পুলিশ হুঁশিয়ার রহক, নালে আকৌ জেং লাগাই দিব হানি। আমি ক্লু পাইছোঁ। মই এইটো আপোনালোকক এইটো কথা থাকে, আপোনালোকৰ KSA আপোনালোকৰ ল'ৰা আছে বা গাঁৱৰ মানুহ আছে, আপোনালোক আমি গুচি যাম ন আপোনালোকৰ গাঁৱত। এনেকৈ আহি চবেই আহি ইয়াতে বহি থাকিলে ভাল নালাগে, আপোনালোকৰ কষ্ট হয়। যদি আপোনালোকৰ কষ্ট হয়, আমি গুচি যাম। ছাৰ, আমাক প্ৰতিশ্ৰুতি দিছিলে 3 দিনত আপোনাক খবৰ দিব বুলি। মই কৈছোঁ, মই কথা দিছোঁ, কিন্তু এতিয়া কোৱা নাই, মই পাব্লিকলি অপেনলি কৈছোঁ, আমি ক্লু পাইছোঁ, যিজন প্ৰকৃত হত্যাকাৰী, তাক ধৰা হ'ব, সি উচিত শাস্তি পাব। মেক্সিমাম শাস্তি, মেক্সিমাম পানিছমেণ্ট পাব। লাইফ চেণ্টেন্স দিব লাগে। নহ'লে ডেথে আহিব এইটো। কিন্তু আপোনালোকে কি ক'লে? এইখিনি এতিয়া মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে ঘৰৰ ঘৰে যাওক, আপোনালোক যি আছে, আমাৰ যিটো তদন্ত আছে, ইনভেষ্টিগেশ্যনৰ যিটো প্ৰপাৰলি চলি আছে, ইনভেষ্টিগেশ্যন লেপছ হোৱা নাই, কিন্তু আপোনালোকে আমাৰ ৰয়েল ৰংহাঙক আমি চিনি পাওঁ চবেই, কাকচাঙৰ ল'ৰা। কাকচাং আমাৰ বোকাখাত, কাৰ্বি আংলঙৰ আমাৰ বৰ্ডাৰৰ, আমাৰ নিজৰ জাগা হয়, সেই গাঁওখন আমাৰ নিজৰ মানুহ আছে চব। আৰু আজি বোকাখাতৰ কাৰ্বি আংলঙৰ সীমাত যে এনেকুৱা জঘন্য এটা ঘটনা ঘটিছে আৰু সেইটো কেনেকে ঘটিব পাৰিলে, সেই লৈ আমি বহুত খং উঠিছোঁ আমি চবেই, বোকাখাতবাসী ৰাইজ আৰু আমাৰ কাৰ্বি আংলংবাসী ৰাইজ। আমি কওঁ যে এতিয়া এটা মাৰ্ডাৰ হৈ গৈছে, এতিয়ালৈকে পুলিচে কিয় এটা একো ক্লু ল'ব পৰা নাই, কিয় ধৰিব পৰা নাই কালপ্ৰিটক? আৰু এইটো এটা প্লান্ড মাৰ্ডাৰ হয়, এনেকুৱা নহয় যে কোনোবাই এক্সিডেণ্টত ডেথ হৈছে, আৰু এটা প্লান্ড মাৰ্ডাৰ, য'ত কি আৰু বহুত মানুহে এইটো চিণ্ডিকেটবোৰক আঙুলি টোৱাই আছে, বহুত ধৰণৰ ইলিগেল এক্টিভিটিজ চলি থাকে, হয়তো আমাৰ ল'ৰাই কিবা জানিছিল নেকি, এই ধৰণৰ কথা উত্থাপন হৈছে। আৰু সেইকাৰণে আমি কৈছোঁ যে অসম পুলিচে ইয়াত কোনো ধৰণৰ যদি গাফিলতি কৰিছে, সেইটো আমি কেতিয়াও মাফ কৰিব নোৱাৰিম। আৰু আমি স্পষ্টভাৱে সুধিছোঁ তুলিৰাম ৰংহাং ডাঙৰীয়া আৰু আমাৰ হোম মিনিষ্টাৰ তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি ক'ত? আজি সকলো বেলেগ কথাত আপোনালোকে ঘূৰি ফুৰিব পাৰে। আজি আমাৰ এটা ল'ৰা মৰি গৈছে, আমাৰ ছিকিউৰিটি থ্ৰেট হৈছে গোটেই এটা জাতিৰ, আমাৰ ইণ্ডিজিনিয়াছ মানুহৰ, তাত আপোনালোক চুপ কিয় আছে? এই কথাটো কিন্তু আমি মুঠেও আমি সহজে ল'ব পৰা নাই। সেইকাৰণে শেষ সকিয়নি দিছোঁ, যি মানডে প্ৰমিছ কৰিছে, মানডেৰ ভিতৰত যদি তুলিৰাম ৰংহাং ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই একশ্যন নিজে নলয়, তেতিয়া কিন্তু ইয়াত বোকাখাতত অনিৰ্দিষ্টকালৰ কাৰণে আমি থানা ঘেৰাও কৰিবলৈ বাধ্য হ'ম। সেয়া কেৱল মাত্ৰ কাইফলাংচু বা আমাৰ কাকচাং আৰু কাৰ্বি আংলঙৰ মানুহে নহয়, সমগ্ৰ বোকাখাতৰ মানুহ আৰু প্ৰতিজন আমাৰ অসমৰ ইণ্ডিজিনিয়াছ মানুহৰ ছিকিউৰিটিৰ কাৰণে আমি ওলাই আহিম। তাত আমাক গুলী মাৰিলেও সিহঁতি মাৰিব পাৰে, আমি ইয়াত ইনডেফিনিট ষ্ট্ৰাইকত বহিম। মই আপোনালোকৰ একদম ক'তো মিছা ক'বলগীয়া একো নাই, কিন্তু সঁচাটো সেইটোৱে ক'ম। মই আজি কৈ দিম, কৈ দিম, আকৌ শনিবাৰে যদি মই আকৌ যদি কওঁ, সেইকাৰণে মই এইটোৱে কৈছোঁ যে এদিন দুদিন এক্সট্ৰা লাগিব পাৰে, কিন্তু আমি 100% ক্লু পাইছোঁ, যিজন একিউজ আছে, মেইন একিউজ আছে, যিয়ে মাৰ্ডাৰ কৰিছে, তাক আমি ধৰিম, মেক্সিমাম পানিছমেণ্ট হ'ব। বুজি পালে? আমি ছাৰ ফাঁচি দিয়াটো বিচাৰোঁ। Sir, excuse me, it's a murder, sir, no? একদম মাৰ্ডাৰ হৈছে। মাৰ্ডাৰটো হৈছে। আমাক 3 ডেজ টাইম দিলে। কওক, কওক, আপুনি কওক। 3 ডেজ দিলে, আমি ধৈৰ্য ধৰিলে। ছেটিছফাই হোৱা নাই। হ'লেও মন শান্তি কৰি 3 ডেজ পাৰ হৈ কিনে আজি আহিছে। ইয়াত আহিছে, হ'লেও আমিও আজিও একজনৰো যোন মাৰ্ডাৰ হোৱা নাই। একজনো মাৰ্ডাৰ কৰা নামো শুনা নাই। এতিয়া আকৌ এক্সটেণ্ডেড কৰিছে 3 ডেজ অৰ 4 ডেজ। তো নেক্সট টাইমটো আমাকতো কনফাৰ্মলি কৈ দিয়ক যে Saturday or Sunday, we need the murder. একেটা কথাই কৈ আছে। হয়। এজনৰ টাইমৰ কথা ক'লে, এজনৰ টাইমৰ কথা, আকৌ এজনৰ টাইমৰ কথা ক'লে। মোৰ ৰিপ্লাইটো একেটাই হ'ব। টাইমৰ কথা যদি কৈ থাকে, ছেম টাইমৰ কথাই কৈ আছে ন? নাই, তাকে সময়টো আপোনালোকে দিছে ছাৰ, আমিতো দিয়া নাই না, আপোনালোকে কৰিব লাগিব। আমিতো আমাক ন্যায় লাগে, ন্যায়ৰ কাৰণে আপোনালোকৰ ইয়াত আহি আমি ৰৈ আছোঁ। ন্যায় পাব, 100% পাব। নহয়, সেইদিনাখন যি কথা কৈছে, সেইদিনাখনতো বিনা ক্লুত কৈছে যে 3 দিন, উইদিন 3 ডেজ। আজিতো ক্লু পাইছে বুলি কৈছে, এইটো কাৰণে এইটোতকৈ অলপ চুটি সময় লাগিব আমাক, সেইটোৱে কৈছে। সেইদিনাখন যিমান বোলে ক্লু নাই, শনিবাৰে? ক্লু পোৱা নাই। শনিবাৰে। এতিয়া ক্লু পাইছে। হ'ব, ঠিক আছে, ঠিক আছে, আমি কথা দিছোঁ ন, আমি কৰিম বুলি। যদি পালে তো ইমান দিন নালাগে ন। নাই, একেলগে ধৰিব। Pidi bang ta dambomlo, anu bang ta dambomlo, anu bang ta dambomlo, stam, kiba beda tu. Chikhan ak nu dam lagi. Lapen aparta pini nelitum aphan nithom an la police atum abang ate nangpilo he. Anke ate nangchinghong tha pulo, nelitum chinghong mati. Nelitum pini vanglo, anke pini vangsi pusi hem pen long long sitame man ni la so pen nelitum nithom an nanghong non. Anke la nithom angbong jongsi nelitum aphan aso amonit, la ne hem asor abang nangpathipek amonit la, ne nangbong nelitum nanghong ko jongsi longle pute nelitum ke la-an si chisong ponbom po lapen nanglitum sitame nangchisong ponbom na. Masi kepathi ma lasi nangkelongvek si. Lapen nelitum humbar nangchak lo mati di, humbar ni ke ladak kachisong vang nang lapen longvek lo pulo mati. Lasi nelitum jongsi dak pen longle pute nelitum ke dak pen thur ta thurthe, dam ta damde lapen dak amatsi amatsi patap po nelitum ke. Ladak amatsi chisong ko damdelo nelitum ke longvek nangpo. Lapen lahelo ne suko lo la. Kane to amelang mati di. La-an si nelitum la-an asat nangpaphur lapen mana kipi apot nelitum ke longvek nangpo lapen nelitum insai longvek nangpo. Amar jong samai nelitum kangsam longvek nangpo. Oni la nangli men lapen nangli sopo amen ba koson ni? Neli sopo amen lake Cyclone Ronghang, lapen neli men ke Dorothy Beypi. Ala jadi, nanti la Robertson Ronghang pen nanglitum chepachor abang ke ningkan ko-an? Chepachor, nelitum ke chepachor ke 2019. Lapen non May 16 lo tin, 5 years chok ko ningkan ko bo. Alang jadi. Alang pirthe dobom ahut mandi pen ason kachibhong lapuson nangli kachinidun lapuson do ma? Neli hem amonit ke business si klem mati di, business lo labo. Ajat business ta klem mati di, business lo si klem lo he. Lasi la ajirpo atum na bangso atum ta do-o he. Vang vang lo. Konane Dalgaon ta ho, konane pini ta ho lahai, konane pen ta vanglo sitame hem along vang pen la chibuhong kachingchek lahai ta ave. Lapen ne sitame alangtum vanglo pote ruthai dunpo, an atum pidunpo lapen sa lahai sitame tang ning arong sese pen sa alangtum tame chingki long long la alang tang ajirpo alang. Mane business klem rapet he. Karbi atum sitame do-o dalam ra lapen la non ako atum nangkepu abang ke Sunday arni mane girja ta nangdun lang, masi de girja si tide pen empu an chotang de pen masi alang mane phan nangthanlo. Neke dalam ra meeting nang mi pia le he. Meeting nangkehang mane hadak kam klem rapet atum leader leader atum an ke em hadak nanghang pia le he. Lasi itum jirpo atum an hadak chingbai chi pia lo. Amatsi laso abang ke hem pen kebar lake 4:30 along lo. 4:30 along si bar lo he. Amatsi ke 4:30 bar lo, amat ke ne ta hem han an hai chotun lo he. Han an hai chotun det pen ke phone call lo he di. Mane han an pen kan lo, anke an chu nanghong nangchi ma nanghong nangni ma pu laso karju chi pu phone call lo he. Amatsi alang mane phan nangthak lo he. Ne vang longle lang mane sub judice meeting nanghang pu sitame hodai sub judice meeting do de mati. Laso apotsi ta pini arni ning oi pik an kopi apotsi sub judice along meeting kedo ma, kopi apotsi meeting nangkehang ma, la leader atum aphan ta ne ning oi lang. Lasi ne ta ho akangsai longvek nangpo. Ne la aphi phone call thulo anke nang receive lo lapen ke muchot pen ke ne alangphan 7 o'clock lo phone call ke sub judice dak pulo mati di. Lapen 7:30 lo bang bang ke khobor hingno si nangle rong. Mane accident pulo, gari pen si accident pon pulo amat he. Amat ke gari pen le accident ka detlo ke bang pachipilo lo, mane nangtok pin pun detlo. Lasi neke la-an ne ama sor aphan la-an nangkevipik apot neke latum aphan kelongvek nangpo, nangpalongvek nangpo, lapen nangtum ta nangsaidun vek tha, lapen nanglitum nangchetongdun vek tha. Lapen ne CEM ka Tuliram Ronghang aphan sitame chungrilo. Neli ta neli school ta school padunlo, penang nasi padunlang mati. Admission laplo anke school padunlo sitame ne non ne konat lo ne school pacharlipon aphan. Lasi CEM Tuliram Ronghang aphan ne please alangphan chuningrilo, lasi aphan nangrapvek, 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 nangrapvek tha CEM Tuliram Ronghang, nanghok le do sitame nangli neliphan nangchingsora, Karbi atum aphan nangchingsora, nangli neliphan nanglangra, nangli neliphan nanglangra, neli so pacharliji aphan, aphan avarsai neliphan nangrapvek tha CEM Tuliram Ronghang sitame chunghang. Lapen nanglitum aphan an sitame la ansose non la longle tik an sitame nangchesong pidun bom tha, ansose nangchesong pidun bom tha, lapen Ronibar arni ke dak kechosi longvek apot, laso arni ke longle tik ladak pen dam nangji lapen thur nangji, lang vangvek tha, nangchetongvek tha pusi nangtum nangchunghang.